މުބާރާތް ގެނެސްދެމުން މިދަނީ އެސްއެސްޓީވީއާ އެމްއެމްއޭސީ ގުޅިގެން. އާދެ، އެޕިސޯޑް 15 ކުރިއަށް މިގެންދަނީ އަޅުގަނޑު އަޙްމަދު ޝައިހާން މުޙައްމަދު. އެޕިސޯޑް 15ގެ ހުރިހާ ދަރިވަރުންނަށް މަރުޙަބާ. މިއަދުގެ އެޕިސޯޑްގަވެސް ވަރަށް ހުނަރުވެރި ހުށައެޅުންތެރިންތަކެއް ފެނިގެންދާއިރު، ތަފާތު ދީނީ ޝިޢާރުތަކުގެ މައްޗަށް ހެދިފައިވާ މަދަޙަތައް އަޑުއިވިގެންދާނެ. މި މުބާރާތުގަ ނޮމިނޭޓް ކުރެވޭ ބައިތަކަކީ، ކިޔުންތެރިކަމާ ހުށައެޅުންތެރިކަން ހިމެނޭ ގޮތަށް ހޮވާ އުމުރުފުރާތަކުގެ ނޮމިނޭޝަން، ޅެންވެރިކަމުގެ ނޮމިނޭޝަން، އަމިއްލަ ރާގުގެ ނޮމިނޭޝަން، އެންމެ މޮޅު އަތޮޅުގެ ނޮމިނޭޝަން، އެންމެ މޮޅު ރަށުގެ ނޮމިނޭޝަން، އަދި ވަރޗުއަލް މަދަޙަތަކުގެ އެންމެ މޮޅު ނޮމިނޭޝަން. މުޅި މުބާރާތުގެ ކިޔުންތެރިކަމުންނާ ހުށައެޅުންތެރިކަން ހިމެނޭ ގޮތަށް މަދަޙަ ރަންއަޑުގެ ވެރިޔާޔަށް ނުވަތަ މުޅި މުބާރާތުގެ އެއްވަނަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމާ، މިނިސްޓްރީތަކުން ދެއްވާ އިނާމާ، މުޅި މުބާރާތުގެ ދެވަނަ އަދި ތިންވަނަޔަށް ދާ ބައިވެރިންނަށް ވަރަށް ހާއްސަ އިނާމްތަކެއް ލިބިގެންދާނެ. ޒާކިޔާ ޢަބްދުﷲ ޙަނީފް، މާލެ ސިޓީ، ހުށައަޅައިދޭ މަދަޙައިގެ ނަމަކީ އެ މުޙައްމަދުލް އަމީނޭ. އެ މުޙައްމަދުލް އަމީނޭ، އުއްމަތުގެ ސާހިބާއޭ، މި ވުޖޫދު އަލިވި ނޫރޭ، އަޅަމެންގެ ސާހިބާއޭ، އެ މުޙައްމަދުލް އަމީނޭ. މައްކާގެ ބިންގަނޑުން މާތް ރައްކާވުމުން މިދޭހާ، މައްކާގެ ބިންގަނޑުން މާތް ރައްކާވުމުން މިދޭހާ، ދައްކާލި އަލި އެ ނޫރުން އެނގުނީ އެ ސާހިބާއޭ، އެ މުޙައްމަދުލް އަމީނޭ، އުއްމަތުގެ ސާހިބާއޭ، މި ވުޖޫދު އަލިވި ނޫރޭ، އަޅަމެންގެ ސާހިބާއޭ، މި މުޙައްމަދުލް އަމީނޭ. ޝުކުރިއްޔާ. އެ ފުރިހަމަ މަދަޙައަށްފަހު ދެން އަނެއްކާވެސް އުމުރުފުރާ ބަދަލުކޮށްލާނަން. ޢަބްދުﷲ ބިން އިރުފާން، މާލެ ސިޓީ، ހުށައަޅައިދޭ މަދަޙައިގެ ނަމަކީ އައްސަވާންދޭ ދުޢާ. ތިޔައޭ ރަސޫލަކީ، ތިޔައޭ ނަބީއަކީ، ކިޔަމަންވެވޭ މިތާ، ތިޔައޭ އިމާމަކީ، މާތް ޙަބީބަކީ، ތިޔައޭ ރަސޫލަކީ، ތިޔައޭ ނަބީއަކީ، ކިޔަމަންވެވޭ މިތާ، ތިޔައޭ އިމާމަކީ، މާތް ޙަބީބަކީ. ޢަރުޝީގެ ނޫރާނީ، ތިޔައީ އެ ނޫރަކީ. ޢަރުޝީގެ ނޫރާނީ، ތިޔައީ އެ ނޫރަކީ. އިރު ހަނދުގެ ރޯޝަންވީ ރީތި ރަން ޝުޢާއަކީ، ހިތް އެދޭ ބަހާރަކީ، ލޯ އެދޭ އަރާމަކީ، ތިޔައޭ ރަސޫލަކީ، ތިޔައޭ ނަބީއަކީ. ފެތުރުއްވި މާތްވީ އަޢްލާ ހިދާޔަތޭ. ފެތުރުއްވި މާތްވީ އަޢްލާ ހިދާޔަތޭ. މިތުރުން އުފާވާނެ ދެއްވެވި ބަޝާރަތޭ. ލެއްވެވުން އަދާ. ސަލާމް މި ކިޔާ ސަނާޔަކީ، ތިޔައޭ ރަސޫލަކީ، ތިޔައޭ ނަބީއަކީ. ކިޔަމަންވެވޭ މިތާ، ތިޔައޭ އިމާމަކީ، މާތް ޙަބީބަކީ. ތިޔައޭ ރަސޫލަކީ، ތިޔައޭ ނަބީއަކީ. އެ ފުރިހަމަ މަދަހައަށް ފަހު، ދެން އަނެއްކާވެސް އުމުރުފުރާ ބަދަލުކޮށްލާނަން. އީޝަލް އަޙްމަދު ހުމާމް، ފުވައްމުލައް ސިޓީ، ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ މާތް ސާހިބާ. މާތް ސާހިބާ މުޞްޠަފާ، ލޮބުވެތި ނަބިއްޔާ ސަލާމް. މާތް ސާހިބާ މުޞްޠަފާ، ލޮބުވެތި ނަބިއްޔާ ސަލާމް. ޤައުމާ ރަސޫލަށް ސަލާމް، ޞަލަވާތް ސަލާމް، ލައްވާށި ޞަލަވާތް ސަލާމް. ޚާތިމް ނަބިއްޔާ ސަލާމް، ލައްވާށި ޞަލަވާތް ސަލާމް. ނޫރޭ އިޔާ ވިދާ މުޅި ކައުނު އަލިކޮށްލި މާތް. ނޫރޭ އިޔާ ވިދާ މުޅި ކައުނު އަލިކޮށްލި މާތް. މުޅި ކައުނު އަލިކޮށްލި މާތް. ނޫރޭ އިޔާ ވިދާ އެން ކައުނު އަލިކޮށްލި މާތް. މާތްކަން އިތުރު މުޞްޠަފާ، މާތްކަން އިތުރު މުޞްޠަފާ، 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 ލައްވާށި ޞަލަވާތް ސަލާމް. ޚާތިމް ނަބިއްޔާ ސަލާމް، ލައްވާށި ޞަލަވާތް ސަލާމް. ދެއްކެވި މާތް ސާހިބާ، ފަހި މަގޭ ތެދު އަމާން. ދެއްކެވި މާތް ސާހިބާ، ފަހި މަގޭ ތެދު އަމާން، ފަހި މަގޭ ތެދު އަމާން. ދެއްކެވި ނަބީ އުއްމަތާ، ސީދާ މަގޭ ފަހި އަމާން. ލައްވާށި ޔާ ރައްބަނާ، ލައްވާށި ޔާ ރައްބަނާ، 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 ލައްވާށި ޞަލަވާތް ސަލާމް. ޚާތިމް ނަބިއްޔާ ސަލާމް، ލައްވާށި ޞަލަވާތް ސަލާމް. މާތް ސާހިބާ މުޞްޠަފާ، ލޮބުވެތި ނަބިއްޔާ ސަލާމް. މާތް ސާހިބާ މުޞްޠަފާ، ލޮބުވެތި ނަބިއްޔާ ސަލާމް. ޤައުމާ ރަސޫލަށް ސަލާމް، ޞަލަވާތް ސަލާމް، ލައްވާށި ޞަލަވާތް ސަލާމް. ޚާތިމް ނަބިއްޔާ ސަލާމް، ލައްވާށި ޞަލަވާތް ސަލާމް. ޝުކުރިއްޔާ. ދެން އޮތީ 13 އަހަރުން ދަށް. އާމިނަތު އަނުމް ބިންތު އިރުފާން، މާލެ ސިޓީ، ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ ރައްކައުވުމުން ނަބިއްޔާ. ވިރައްކައު ނަބިއްޔާ މިދޭހާ ވިދާލާ، އުފާވެރިކަމުން ފަރިވެ އުއްމަތް އުޖާލާ، ނަފުސުތައް މެ ޠާހިރުވެ މިލަތައް ވެ ފޮހެލާ، ސަފުން ހޯދި ކުރި މުސްލިމުން ތިބޭ ދުރާލާ، ވިރައްކައު ނަބިއްޔާ މިދޭހާ ވިދާލާ. މުލުން ލުހި ޝިރުކު ދިޔަ އެ ކުފުރާ އެކީގާ. މުލުން ލުހި ޝިރުކު ދިޔަ އެ ކުފުރާ އެކީގާ. މިލާ ދިޔަ މޮޅިން ތިބި ޔަހޫދީން އެކީގާ. އިލާހީ ނޫރެއްގެ އަލި ފެތުރި ބިމުގާ. އިލާހީ ނޫރެއްގެ އަލި ފެތުރި ބިމުގާ. ފިލާ ދިޔަ އެ ހުރިހާ ކަމެއް އެކު އެކީގާ. ވިރައްކައު ނަބިއްޔާ މިދޭހާ ވިދާލާ. އަދުލްވެރިކަމާ ޞުލްޙަ މަސަލަސް ކުރައްވާ. އަދުލްވެރިކަމާ ޞުލްޙަ މަސަލަސް ކުރައްވާ. އަދުލްވުން ފެއަށްލީ ޖިހާދެއް ކުރައްވާ. ހިދާޔަތުގެ މަގުތައް މިދޭހަން ނެރުއްވާ. ހިދާޔަތުގެ މަގުތައް މިދޭހަން ނެރުއްވާ. މުދާނެ ފަގީރުން މެ ހަމަހަމަ ކުރައްވާ. ވިރައްކައު ނަބިއްޔާ މިދޭހާ ވިދާލާ. ވިރައްކައު ނަބިއްޔާ މިދޭހާ ވިދާލާ. ޝުކުރިއްޔާ. ވަރަށް ފުރިހަމަ މަދަހައަކަށް ފަހު، ދެން މަދަހަ ހުށައަޅައިދޭނީ މަރިޔަމް ޞަބާ އަޙްމަދު، މާލެ ސިޓީ. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ އިންސާފް ހޯދަދޭށެވެ. ތަކުލީފު ދޭ ސަޒާގާ އެރޮނީ އެ އިންތިހާގާ. ތަކުލީފު ދޭ ސަޒާގާ އެރޮނީ އެ އިންތިހާގާ. އެރޮނީ އެ، އެރޮނީ އެ، އެރޮނީ އެ، އެރޮނީ އެ. ކުށަކީ ކޮބާހޭ ބުނެދީ، ތެމެނީ އެ ލޭގެ ކޯރުން. ކުށަކީ ކޮބާހޭ ބުނެދީ، ތެމެނީ އެ ލޭގެ ކޯރުން. އަނިޔާޔާ ހޫނުގާ ލޯ ތެމެނީ އެ އާދެ ކަރުނުން. ނުވަނީހޭ ރަޙުމު ހިތުގާ އެރޮނީ އެ އިންތިހާގާ. ތަކުލީފު ދޭ ސަޒާގާ ރޮވެނީ އެ އިންތިހާގާ. އެރޮނީ އެ، އެރޮނީ އެ، އެރޮނީ އެ، އެރޮނީ އެ. ޅަދަރީންގެ ފޮނި އުފާތައް ކަތިލައިފިޔަސް ޔަހޫދީން. ޅަދަރީންގެ ފޮނި އުފާތައް ކަތިލައިފިޔަސް ޔަހޫދީން. އިންސާފެއް ހޯދަދޭ ބިކަވެއްޖެ ބިންމަތީގާ، އެރޮނީ އެ އިންތިހާގާ ތަކުލީފު ދޭ ސަޒާގާ، އެރޮނީ އެ އިންތިހާގާ ރޮވެނީ އެ، ރޮވެނީ އެ، ރޮވެނީ އެ، ރޮވެނީ އެ. ޝުކުރިއްޔާ. އިންސާފު ހޯދަދޭށޭ. މި ރީތި މަދަހައަށް ފަހު ދެން މަދަހަ ހުށައަޅައިދޭނީ މަރިޔަމް ޒޯހާ ހުސެން، މާލެ ސިޓީ. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ ވިދާލައިފި ނޫރުން. ވިދާލައިފި ނޫރުން ބިމާއެކު ފަޒާޔާ، ހިދާޔަތުގެ ނޫރާނީ އަލިން ދިއްލިލާފާ، ނިދާ އިވުނު މާކާ ބިމުން އުފުލިގެން އައި ޝިޢާރުން އެ ކައުނާ ބިމާލީ އެ ގުގުމާ، ވިދާލައިފި ނޫރުން. ހިދާޔަތުގެ އަލިކަން ލިބުނު މާތްވި ނޫރުން، ޖަހާލަތު ފިލައިގެން ހިނގައްޖެ މި ދޭހުން. ހިދާޔަތުގެ އަލިކަން ލިބުނު މާތްވި ނޫރުން، ޖަހާލަތު ފިލައިގެން ހިނގައްޖެ މި ދޭހުން. އެ ނޫރުން ވެ ރޯޝަން ދުނިޔެ ވެއްޖެ ހިނިތުން، އުފާވެރި ޒަމާނެއް ގެނެސްދިން އަމާނާ، ވިދާލައިފި ނޫރުން ބިމާއެކު ފަޒާޔާ، ހިދާޔަތުގެ ނޫރާނީ އަލިން ދިއްލިލާފާ، ވިދާލައިފި ނޫރުން. އަމާންކަން ނަސީބާ ސަލާމަތުގެ މަގުތައް، ހިމާޔަތް ލިބޭ ދުނިޔެއިން އުސޫލާއި ހަމަތައް. އަމާންކަން ނަސީބާ ސަލާމަތުގެ މަގުތައް، ހިމާޔަތް ލިބޭ ދުނިޔެއިން އުސޫލާއި ހަމަތައް. އެފަދަ ނެތް ދެވަނައެއް ގޮތަށް ފޮތް ނަމޫނާ، ލިބުނު ރަޙުމަތެއް ކަމުގަ ވަނީ މާތް ރަސޫލާ، ވިދާލައިފި ނޫރުން ބިމާއެކު ފަޒާޔާ، ހިދާޔަތުގެ ނޫރާނީ އަލިން ދިއްލިލާފާ، ވިދާލައިފި ނޫރުން. ޝުކުރިއްޔާ. ދެން އަނެއްކާވެސް އަޅުގަނޑު އުމުރުފުރާ ބަދަލުކޮށްލާނަން. 16 އަހަރުން ދަށް. ފާތިމަތު އިޒްވާ ޝަފީގް، އައްޑޫ ސިޓީ ހިތަދޫ. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ އެމުނޭޝިޔޭ ރަންހާރުތައް. އެމުނޭޝިޔޭ ރަން ޝުކުރާ ސަނާގެ އިނގިލިތަކުން ހިމެނޭށިއޭ ލޯތްބާ ކަރަމް. މަދަހައިގެ އަލިރަން މުތްތަކުން އެމުނޭށިއޭ ރަން ހާރުތައް. ޝުކުރާ ސަނާގެ އިނގިލިތަކުން އެމުނޭށިއޭ. އިންސާފުވެރި ޤާނޫނަކުން ތަރުބިޔަތާ ހެޔޮ އިބުރަތުން އިންސާނުންނާ އިންސާނިއްޔަތުގެ ނިޒާމު ފިލުވައިދެއްވުމުން އެމުނޭށިއޭ ރަން ހާރުތައް. ޝުކުރާ ސަނާގެ އިނގިލިތަކުން އެމުނޭށިއޭ. ބާޠިލް ނެތިދާނެ އެއްޗެއްކަން ޔަގީންކޮށްދެއްވަވާ، ސާބިތުވެ ހުންނެވުމާއެކީ ޢަމަލީ ޖިހާދު ކުރެއްވުމުން އެމުނޭށިއޭ ރަން ހާރުތައް. ޝުކުރާ ސަނާގެ އިނގިލިތަކުން އެމުނޭށިއޭ. މައްކާ މަދީނާ ދެމެދުގަ ކުރެވުނު ގަރާރު މުޢާހަދާ އެދި މުޝްރިކުން ދޫކޮށްލުމުން ހޯދެވި އެ އަގުމާތް ފުރުޞަތުން އެމުނޭށިއޭ ރަން ހާރުތައް. ޝުކުރާ ސަނާގެ އިނގިލިތަކުން އެމުނޭށިއޭ. މައްކާ ފަތަޙަކޮށްދެއްވުމަށް އިސްނަންގަވާ މަޤްޞަދުގައޭ މަތިވެރި މަލާއިކަތުންގެ ނަޞްރާ ހެޔޮ ދުޢާފުޅުތައް ވުމުން އެމުނޭށިއޭ ރަން ހާރުތައް. ޝުކުރާ ސަނާގެ އިނގިލިތަކުން އެމުނޭށިއޭ. އުއްމުލް ޤުރާ ނެތި ދުނިޔެވެސް ނޯންނާނެކަން ކަށަވަރުވެޔޭ. އެންމެން ޤަބީލާތަކުގެ މުސްލިމް ދެން ޖަމާޢަތް ކުރެއްވުމުން އެމުނޭށިއޭ ރަން ހާރުތައް. ޝުކުރާ ސަނާގެ އިނގިލިތަކުން އެމުނޭށިއޭ. ޙިކުމަތްފުޅުން ވާ ސިއްރުގަ ހުރިހާ ކަމެއް އަދި ބައްލަވާ، ލުއިލުއި ގޮތެއްގަ ފަތަޙައެއް ގެންނެވުމުގަ މަޤްޞަދުވުމުން އެމުނޭށިއޭ ރަން ހާރުތައް. ޝުކުރާ ސަނާގެ އިނގިލިތަކުން ހިމެނޭށިއޭ ލޯތްބާ ކަރަމް. މަދަހައިގެ އަލިރަން މުތްތަކުން އެމުނޭށިއޭ ރަން ހާރުތައް. ޝުކުރާ ސަނާގެ އިނގިލިތަކުން އެމުނޭށިއޭ. ޝުކުރިއްޔާ. އިޒްވާ ހުށައަޅައިދިން އެ ރީތި މަދަހައަށްފަހު، ދެން މަދަހަ ހުށައަޅައިދޭނީ މުޙައްމަދު އުވައިސް އަޙްމަދު، މާލެ ސިޓީ. ހުށައަޅައިދޭ މަދަހަގެ ނަމަކީ ވަގުތުން ތައުބާ ވީވާށޭ. ވަގުތުން ތައުބާ ވީވާށޭ، ފާފައިން ޠާހިރު ވީވާށޭ، ދީނާ މެދުގަ ވިސްނާށޭ، މަރާ ހާދަ ގާތޭ ނޭނގޭ. ވަގުތުން ތައުބާ ވީވާށޭ. ޣާފިލުވާކަން ނޭނގޭތޯ ދަންނާށޭ މަރުވާނެކަން. ޣާފިލުވާކަން ނޭނގޭ. ނޭނގޭތޯ؟ ދަންނާށޭ މަރުވާނެކަން. ރޫޙް މި ޖާނާ ގެންދާނެ ވަގުތެއް ވީ ދީފަ ވިސްނާލަން. ވަގުތެއް ވީ ދީފަ ވިސްނާލަން. ކޫރު ފިލާތޯ ވީ މޭގާ، ތަޤްވާގެ ކާނާ ހޯދާށޭ. ދީނާ މެދުގާ ވިސްނާށޭ. މަރާ ހާދަ ގާތޭ ނޭނގޭހޭ، ވަގުތުން ތައުބާ ވީވާށޭ. ފާފައިން ޠާހިރު ވީވާށޭ، ވަގުތުން ތައުބާ ވީވާށޭ. މަސްތީގާ ޖެހިދާތީ ނިކަން، އެ ފާފައިންނެއް މިންޖެއް ނުވޭ. މަސްތީގާ ޖެހިދާތީ ނިކަން، އެ ފާފައިންނެއް މިންޖެއް ނުވޭ. މާ ލަސްވެދާނެޔޭ ހީކޮށް، ވަމާހެ ތައުބާ މީ ރަޙުމަތޭ. ވަމާހެ ތައުބާ މީ ރަޙުމަތޭ. ފާފައިން މިއަޅާ ނަޖާވޭތޯ، ކުރަމާހެ ދުޢާ ކަރުނައިގާ. ދީނާ މެދުގާ ވިސްނާށޭ. މަރާ ހާދަ ގާތޭ ނޭނގޭހޭ، ވަގުތުން ތައުބާ ވީވާށޭ. ފާފައިން ޠާހިރު ވީވާށޭ، ވަގުތުން ތައުބާ ވީވާށޭ. ޝުކުރިއްޔާ. ވަރަށް ރީތި މަދަހައެއް ދެއްތޯ؟ ދެން އަޅުގަނޑު އަނެއްކާވެސް އުމުރުފުރާ ބަދަލުކޮށްލާނަން. 18 އަހަރުން ދަށް. އަދި މި އެޕިސޯޑްގެ އެންމެ ފަހު ބައިވެރިޔާ ޒަބާ މުޙައްމަދު ރަޝީދު، ބާ ގޮއިދޫ، ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ މަރު ބަލާ ގައިމެ އަންނާނެ. މަރު ބަލާ ގައިމެ އާދެ އަންނާނެ. މަރު ބަލާ ގައިމެ އާދެ އަންނާނެ. ދެން ޖެހޭނީ ހިނގަން ސިރާތުންނޭ. މަރު ބަލާ ގައިމެ އާދެ އަންނާނެ. ރޫޙު ޖިސްމާ ގުޅޭނެ ހީވާނީ. ރޫޙު ޖިސްމާ ގުޅޭނެ ހީވާނީ. ދާއިމީ ނިދުމުން ހޭލެވޭ ހެންނޭ. ދާއިމީ ނިދުމުން ހޭލެވޭ ހެންނޭ. ދެން ޖެހޭނީ ހިނގަން ސިރާތުންނޭ. މަރު ބަލާ ގައިމެ އާދެ އަންނާނެ. އަންނަ ޙާލަތާ އޭގަ ވާ ވޭނުން. އަންނަ ޙާލަތާ އޭގަ ވާ ވޭނުން. ވެފައިވާ މިންޖުވާން ރޯނެ. ދެން ޖެހޭނީ ހިނގަން ސިރާތުންނޭ. މަރުބަލާ ގައިމޭ އާދެ އަންނާނެ. ދުނިޔެ ދިން ފުރުސަތާ ދެލޯ މެރުމުން، ދުނިޔެ ދިން ފުރުސަތާ ދެލޯ މެރުމުން، ވަޤްތު ބޭކާރު ކުރި ހަނދާން ވާނެ. ވަޤްތު ބޭކާރު ކުރި ހަނދާން ވާނެ. ދެން ޖެހޭނީ ހިނގަން ސިރާތުންނޭ. މަރުބަލާ ގައިމޭ އާދެ އަންނާނެ. މަރުބަލާ ގައިމޭ އާދެ އަންނާނެ. ދެން ޖެހޭނީ ހިނގަން ސިރާތުންނޭ. މަރުބަލާ ގައިމޭ އާދެ އަންނާނެ. ޝުކުރިއްޔާ. މަރުބަލާ ގައިމޭ އަންނާނެ މި އިބްރަތްތެރި މަދަހައިން މިއަދުގެ ޕްރޮގްރާމް މި ނިންމާލަނީ މުބާރާތުގެ އެންމެ ފަހު އެޕިސޯޑަށް ފުރުސަތު ދެމުން. ވައްސަލާމް ޢަލައިކުމް.